হজ হজরে পরিবর্তন করিলিছইন উমরার দ্বারা। আইজকাইল একেবারে উমরার হিড়িক পড়ছে, খালি উমরাত যাইতরা মানুষ। ডেইলি বাংলাদেশ থাকি 10-12 হাজার যাইন উমরাত। আইজও সকালে এক মহিলায় টেলিফোন করি কইলা, "এক সপ্তাহ পরে হজো যাইতাম, দোয়া করইন জানি।" আমি তো তাজ্জুব, হউয়া মানুষ, বলে, "এক সপ্তাহ পরে হজ কই থাকি আইলো? হজ তো জিলহজ মাসর 9 তারিখ।" মাতইন না? বছরো একদিন, জিলহজ মাসর 9 তারিখ। মহিলায় কইতরা, এই মহিলায় তো, মহিলায় কইতরা, ইতা সবেউ কইন অলা। হজ বাদ দিলাইছইন মানষে, হজো যাইতে টেকা লাগে 5 লাখ, ইফরা মনে অয় আরো বেশিও লাগবো। 1.5 লাখ টেকা অইলে উমরা অয়, এখন হজরে পরিবর্তন করিলিছইন উমরার দ্বারা। এখন উমরা থাকি আইয়া কয়, ছোট হজ করিলিছে, কয় উমরা হজ করিলিছে। কইন না ইতা? জি? অউ যে উমরাত যাইতরা যেগুলো মানুষ, ইতা শতকরা 95 জনেও তো হজ করতো নায় আর। এতে মনে করে হজ করিলিছে। আমি আপনারারে জিকাই মাসলা পরে। জোহরর নামাজ তো পড়ছইন না? জি। সামনে আসরর ওয়াক্ত। আসরর নামাজ ভোর চাইর রাকাত নানি? অউ চাইর রাকাত বাদ দিয়া এক 20 রাকাত সুন্নত পড়িলউক্কা, অইবো নি? অইতো নায়। তাইলে হজ ফরজ, আর উমরা অইলো সুন্নতে মুআক্কাদা, উমরা অইলো সুন্নতে মুআক্কাদা। তে সুন্নতে মুআক্কাদা ফরজ আদায় অইবো? জি? পরিবর্তন করছইন না নি? মাতইন না? ইচ্ছা মতো নায় নি? কেউ জিকায় নি কেউরে? না। চলে আর। অথচ এরার মাঝে অনেকর উপরেও কিবা হজ ফরজ নায়, শখ করি যাইতরা, আল্লার বাড়ি দেখতা, আত্মীয় স্বজনে অনেকরে সাহায্য করইন, যাইতরা। কিন্তু মাসলা তো বড় কঠিন ব্যাপার, you know। এক ভিখারি যুদি ভিক করি করি, তার কুনু এহসাস অনুভূতি নাই যে ইখান আল্লার ঘর, কিন্তু ভিক করি করি যুদি আল্লার ঘরর সামনে যায়গি, তার উপরে হজ ফরজ অইযিবো, তার উপরে হজ ফরজ অইযিবো। এই যে মানুষগুলা যাইতরা, অনেকর উপরে হজ ফরজ নায়, কিন্তু হিনো গিয়া হারলে তো হজ ফরজ অইগেলো না নি? জি? মাতইন না, ইতায় করবা নি আর হজ করবা নি? না, করিলিছইন তো, ছোট হজ করিলিছইন। কুনটা রইছে বাকি? রোজা, রোজা রাখলে নমাজ পড়ে না, একাদশী। মাতইন না। ঈদর দিন সুন্দর জামা কাপড় পিন্দিয়া সামনে গিয়া, ইয়ে করিয়া, নমাজ পড়িয়া বারইয়া খেড়িত, আর নাইলে পিকনিকো। ইতা ঈদর খুশি কররা। ঈদর কিন্তু নাটক উটক ইতা তো আলাদা। কথা কইন না। ওটা ঈদর খুশি নি? আমি আর কওয়াত যাইয়ার না। তো বানাইলিছইন, ওটাও ঈদর খুশি বানাইলিছইন।